హే హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. గుడ్ ఈవినింగ్. ఈరోజు మినీ బ్లాగ్ వచ్చేసి ఒక అన్బాక్సింగ్ వీడియో ఫ్రమ్ అమెజాన్. అండ్ ఇది వచ్చేసి WD-40 అనేది నేను ఆర్డర్ చేశాను. అండ్ దీన్ని ఎలా యూస్ చేయాలి, వేటికి యూస్ చేయొచ్చు అనేది మొత్తం నేను లాంగ్ వీడియోలో పోస్ట్ చేస్తాను, చెక్అవుట్ చేయండి. అండ్ ఇది ప్రైజింగ్ వచ్చేసి 260 రూపీస్ పడింది, 170 గ్రామ్స్. ఈ WD-40 వల్ల మల్టిపుల్ యూజెస్ ఉన్నాయి. మనం చాలా వాటిల్లో దీన్ని యూజ్ చేయొచ్చు. అండ్ ట్యాప్స్ క్లీనింగ్లో, స్క్రూస్లో అన్నిట్లో మనం యూజ్ చేయొచ్చు. నేను ప్రతిదీ క్లియర్గా లాంగ్ వీడియోలో మెన్షన్ చేస్తాను, చెక్అవుట్ చేయండి. అండ్ నా వీడియోస్ కనుక మీకు యూస్ఫుల్ అనిపిస్తే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, సపోర్ట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ డూ సబ్స్క్రైబ్.